สวัสดีค่ะ มื้อนี้ป้าแดนสิมาเฮ็ดอัน ผัดอันนี้เนาะค่ะเนาะ ผัดเปรี้ยวหวาน ใส่ข้าวโพดอ่อน ใส่พริกหวานนำเนาะค่ะเนาะ ใส่พริกสามสี โอ้ย อันนี้ก็กอบ่ค่อยอยู่ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์ ขอบคุณทั่วโลก ขอบคุณทั้งเพื่อนใหม่เพื่อนเก่าเนาะค่ะเนาะ เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเด้อค่ะเด้อ กราบขอบคุณหลายๆ ที่มากดไลค์กดแชร์กดติดตามป้าแดนก็ได้ ก็ขอให้อยู่เย็นเป็นสุข ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ป้าแดนสิเฮ็ดกับข้าวก่อน มันสายแล้วเนาะค่ะเนาะ มื้อนี้ มื้อคืนป้าแดนก็ห่อข้าวต้มจนเดิกเนาะค่ะเนาะ ซั่วสิได้นอน ห่อข้าวต้ม เอาเท่านี้ก่อนเด้อค่ะเด้อ ป้าแดนเฮ็ดกับข้าวให้เพิ่นกินก่อนมื้อนี้ เอาไว้เบิ่งป้าแดนเฮ็ดกับข้าวเด้อค่ะเด้อ ใบตองป้าแดนยังเก็บบ่ทันเบิดอยู่ พอดี พอดี เดี๋ยวไปเดินไปเอาจานมาใส่ก่อนเนาะค่ะเนาะ น่าเอาช้อนมากินไหม ยืนอยู่ข้างนั้น เดี๋ยวเดินตักให้ เดินกำลังถ่ายคลิป ยืนอยู่นอกๆ นะ ได้อยู่ ดูนี่ก็ได้นะ โอ้ย มันอยู่ไกล เปล่านะ เดินไม่ใส่ต้นหอมให้นะ ไม่มี จืดเค็มยังไง เดี๋ยวจะได้ปรุงต่อ พอยัง จืดไม่เค็ม จืด จืดใช่ไหม ไม่ต้องใส่ซอสแดงแล้วเนาะ ไม่ต้องใส่ซอสมะเขือเทศเนาะ จืดอะ ไม่ใช่ ซอสมะเขือเทศไม่ต้องใส่หรอก เพราะว่ามันไม่มี ใช่ เออ พูดใส่ มันไม่มี แต่อันนี้ก็แดงละ น้องว่าจืดปะนะ ป้าเดือนบัดว่าพอดี เดี๋ยวป้าเดือนใส่อันเกลือไปอีกจักหน่อย นี่แล้วเนาะค่ะเนาะ ป้าเดือนเติมเข้าไปแล้ว ให้น้องแล้ว อันนี้พอดีแล้ว ป้าเดือนสิเอาข้าวไปเสิร์ฟน้องอะ ป้าเดือนสิจบคลิปส่ำนี้ก่อนเด้อค่ะเด้อ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์ ขอบคุณเพื่อนใหม่เพื่อนเก่า แว่นตากะจักค่อยอันย่าน จอดตะแลนหนีจากตาประจำเลยเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอให้อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณทุกอันการติดตาม ให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากินย่อยๆ ยิ่งขึ้นไปเนาะค่ะเนาะ เฮ็ดบ่สมพอได้ก็ให้ได้ เฮ็ดบ่สมพอรวยก็ให้รวย ให้สุขภาพแข็งแรงทุกคนเด้อค่ะเด้อ เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงามเนาะค่ะเนาะ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็จบไว้ส่ำนี้ก่อนเด้อค่ะเด้อ สวัสดีค่ะ